Wa Ubadiga wa Dhammanu Dhamma Pribano Viharati Tami Sivri Bano Anudama Sari Do Tathagadam Dagarodi Grongrodi Banedi Uzedi Pasiyadi Brahmaya Uzaya Onananda Kandonanda Nyandonanda Abhamiya Nanshin Naino Om Jesuro Ananda Dutni Isonong Bhavida Dhyashin Guru Myaji Soma Pheta Jingho Pratipa Jimya Vipadana Go Jintong Atho Chimpin Dhyashin Guru Myaji Om Jesuro Ananda Go Jesusa บูชาบารีอศีลพระองค์บูชาอศีลพระองค์ผู้นาท่องจีนะเนาะดูแล้วเนาะพระอศีลเส้นนั้นลงอศีลเพียงนึกแต่อายะจินะลောက်อ๋อบูชาราหาวิปัตตนาเตยจินจินเพียงบูชาราหาพระอศีลใจสมเหมะบ่มหาวาบาลีတော့มาเปิ่มๆกันน่ะตึกมาเปิ่มๆมานะตึกสรพระอศีลเนาะซုံးตုံးน่ะเฉิงคามาขอได้ตึกเว้ย เออดูโลดูโลပြောရင်တော့ဒီကာနိမှာခဲ့တာပေါ့ဟုတ်ကဲ့လားဒီကာနိမှာခဲ့တာငါဖျားရှာပွေးထားတဲ့အနှစ်တရားဟာသင်ဟန်းတို့လူချင်းတရားကျင့်ကြအဲ့ဒီဥပဒနာအကျင့်ကိုကျင့်တာငါဖျားရဲ့စေနှလုံးကိုနှစ်သက်ရှင်ပြုံးအာကျင့်တယ်လောက်အောင်ဂျေဇုစပူဇော်တာပဲအဲ့တော့ဘာလကလေးတစ်ခုပြော ธรรมปฐามาลาดาเวอัตตทัฏฐมเถระเห็นมั้ยรู้เพียงมิมิอโจสีบ้าကိုหลู่ล้าได้บ่เถิบ่พระอาจารย์ก็เหมือนเอาซုံးต้องล่ะมาอารมณ์ไม่ลาจักบ่เอาซုံးลาพี่แล้วภูมิหย่อจักปูโซจักลาไหนยะต้าเนี่ยไม่ลาไหนเนี่ยยะหันตะบ้าสิเออดูเลยสุอัตตทัฏฐมเถระเออเสียนานาชอกทา ရှင်မြဘသူတော့ရောက်ပြီဗျာဘသူတော့ကြံနေလေဗျာဒီကိုတော့ကြတော့လာတန်ရသားနဲ့မလာဘူးဗျာဝေးရလည်းမဟုတ်ဘူးဗျာဒီရစကားလို့ပြောရင်လေဒီခါကျတော့ဘုရားရှင်ကိုတော်မြတ်ကငါဖျားကြီးအမိန့်တော်ဖြင့်ခေါ်လာ၏ဆိုရှိတော့မောက်ရောက်ဘုရားရှင်ကိုတော်မြတ်ယခုချိန်ခါမှာစ၍ဒိဏမာတာနံဣစေနာတထာဂတောပရိနိဗ္ဗာန်ယိတ်တိ ဒီတော့ယခုချိန်ခါမှာဆက်၍ဒိဏမာတာနံလေးသုံးလတို့ဤအစေနာလွန်သောအခါ၌တထာဂတောငါဖျားသည်ဒိဏိပါယိသတိပရိနိဗ္ဗာန်စမေသုံးလကြိုတင်ပြီးတော့လောကရာကြီးတစ်ခုလုံးကျင်ညာချလိုက်အားလုံးပဲရှင်လူယဟန်လူနာပြမတ္တဝါပေါင်းတို့ဖျားရှင်နောက်ဆုံးပူဇော်ခြင်းဖြင့်အမျိုးမျိုးပူဇော်ကြတယ်ဒီခါမှာအတ္တတထမတိမလာဘူးမလာကောင်း มลายะกองนาสู่ပြီးတော့ရှင်အနန္ဒာလျှောက်ထားလို့ဘုရားအမိန့်နဲ့ခေါ်တော့ရောက်လာတယ်စေတယဟံဘာကြောင့်မလာလဲမြတ်စွာဘုရားကြီးတရားတော်ကိုတပြီးတော့အာထုံနေလို့မရောက်နိုင်တာပါဘုရားဟုတ်ကဲ့လားမြတ်စွာဘုရားတရားတော်တွေကို तू အာထုံနေလို့မရောက်နိုင်တာပါဘုရားဒီခါကျတော့ဘုရားရှင်သာဓုသုံးညင်ခေါ်တယ်သာဓုသုံးညင်ခေါ်တယ်အဲ့တော့စင်ညင်မုံလေးထည့်ရ นาดีตรอกาวปัญญาရှိတို့ตารุขอနိုင်တယ်ပုဂ္ဂိုလ်ဟုတ်ရဲ့လားဟုတ်ကဲ့လားဘုရားရှင်ကိုရောမြတ်ငါ့ကိုตารุขอရဲ့လားဝိပဿနာမကျင့်သုံးဆိုရင်ตารุขอပါမလားဘုရားရှင်ကိုရောမြတ်ရဲ့ตารุขอတဲ့အခေါ်ခံကဟောမိဘနှစ်ပါးသာသမီကိုမမြတ်လို့ဘူးလားဟုတ်ကဲ့လားမာတာပိတုနံ
Harian buridi bodo. Miba nabado yi senlongo shuen biyong nidde aya china sida doja. Badami lu suwadi. Okay. Nalong buhara jaro. Badami do, badami be. Okay. Hello. Badami miyao, badi ya lai dai. Miba nabaya senlongo shuen biyong aya rao. Nidde tao, badami. Toruba. Payashin ya tadi babaka lemyo. Kalau lokalan jadi kalau tinggal lain lemu masih dek. Yang jauh jauh, yang mewah, namiu, okelah. Turun na deh jemari. Kalau tinggal biro, daya ka, daya kah lemu. Kerapiasnya tuh ibari be. Tuh ibari kita dolai be. Kerapiasnya kerapu, macam tu musuh ye. Kerap, senilong cami ba malah, baru kau ba malah. ตอนนี้พยาตารุขอเรียกผู้กู้พิเศษอันผู้กู้กู้เจ้งว่าบิดอกูบ้าตระอัตว่าไหมโอเคละแล้วอาจารย์ท่านมาเทกาพยาอัตว์ดอกพยาตารุมันขอหูละเฮ้พยาตารุขอหูอีโนอัตว์จำไหมโอเคละอัตว์ดอกพยาท่านยังอะไรเนี่ยหรือเปล่าพยาพยาบิดอกพยาหรือเปล่าแต่ดารานี้อะไรกูต้องนายกวยที่ดี เล่นไอ้ของทายาทุสุขุยญาบามโยมีระบาเป้กูสองยันเจนี่โอ้เฮ้ยโอเคละเนาะโอ้ยนึกเดี๋ยวมาคุปที่ดินที่ได้ทะเลที่บาสีโอเคละจงดงสงดงเดียรุเดียมยันเดียจะบาสีเอ้าวันนี้การเดียทายไข่เนาะอาณาปานาการทายไข่เงี้ยเดี๋ยวลิปยันสัวสาวบุรี ตัดดีเมียยาตัดธรรมะดูมาเสดุดีลงทรงเทียนสวาตาในตาสามัญยิ่งเลบีแล้วตัดดีพัฒนาแล้วสิการลีเจ็บเลยนั่นก็จะเรื่องเบียบยากเนาะแต่ตัดดีพัฒนาเฮ้ตัดดีพัฒนาต้องมาสู่ เวสาอุทัยแบบบาบาที่บาลีดีบาลีเลยหูยังอารมณ์มูลาปนาบาลีออกมาลาเลยตัวบ้าหาว่าบาลีออกมาลาเลยทำหูยังแต่เราที่บาลีเลยเอพี่ส่งน้องโมกุตัดดีพัฒนาอุทัยกับอาณาปณะการนี้เอพี่อาพระการนี้ติดเชิดติดเชิดไปยังบาลีดอริมาเลยดูดีเลยแล้วว่าดูดีตัดดีพัฒนาอุทัยอาศัยเอ็กซ์ตร้าเลยดูเลยซาเลยดูเลยวัดยาเลยดูเลยกงดูเลย ถ้าเราไปคุยนะข้าจะไปคุยยังคงดูเลยว่าบุตรกาลีเดียวคุยอะไรยันเสวามาเบียกเองอ่ะที่เดียร์เรื่องไรซาโดนเนาะสาวมาส่งสาวมาส่งสาวส่งยังไงยังคุณว่าเสวาละยังมาเลยก็ไหนสาวกูมาส่งสาจิยาระอาเมียอุจอยังมาไม่ต้องนอกบีชุดจะได้ป่ะเดียร์เสียสิได้กู ต้องดอกเอร่าสาวที่กงเวลาไหมเวลาสาวใส่อะไรอยู่อะไรวิโตดีไหมยูมละยูไหมรีดามีดามะถึงรายยูมละยูไหมคือเราจะพูดอะไรยันสินสักชาวบ้านมูยังอ่ะรีดามีดามะปาลีดอกอ่ะมูยังเพื่อที่มาไหมเอร่าพูดจะพัดจีเรียข้าจะเรียนยันสินสักชาวบ้านเนี่ยเบสเอาใจตัวเองคนลงสักรายว่าสลงอย่างเวจ้าต้องดู คนนั้นจะมีดีนะจะมีโหระพวกกูฮะงาอาจูจีคนนั้นเขาเวลาพี่บ้าละเนาะผมยิ่งเยอะจังนะตอนนี้ประธานน่ะต้องการมุ่ยนั่นในยามนี้สิทีนี้ประธานต้องใช้อาชีพช่วยในยามมาพาลีนั่นในแถวเขาอ่ะก็น้องสโลงย้อนอะไรอย่างวัจจะก็ดูเลยแต่เป็นตอนนี้ประธานอยากจีนเสียฮะตัวเดียวงาจะพูดมาพิเศษมั้ง มุ่งมั่นส่วนยังจะมุ่งเรื่อยไปโอเคละจะมุ่งเรื่อยไปเอ้าอาณาบ้านอาตุเดชขามาพิจารณาสิการลิขิตยันสูตรดีเมียยาปัทมาลูมาเชดูดีลงทรงเทียนสวาตาในตาสามัญยิ่งเลบีนั่นมันจะสิการพระเจ้าได้หมดได้มาตรีเชียไปเนาะ นับวันนี้สิ่งที่พระเจ้าได้ชี้มาตัวเองดูมาคุ้มว่าเบียดเบียนไหมเนาะนับวันต้องสิ่งที่ลงทรงเทียมไหมเนาะนับวันนี้สิ่งที่พี่เป็นยิ่งดูอะไรไหม
ငိမ့်သွားတဲ့ဆိုရင်လို့မရှိတော့ဘူးရှိကရှိသိမ့်မွင့်လုံးလို့နော်ဒါအချက်တုံးပြောပြီအဲ့တော့ခရီးရှင်ဟောတာကုရုတိုင်းမှာရဟန်းအများကိုဟောတဲ့အခါကျတော့ကုရုတိုင်းကဘုကနိယုတိလီဖြစ်တယ်ဒီတတိပဌာနာတုတ်ကိုဟုတ်လားဟောတဲ့နေရာကိုခွင့်ရောက်မရောက်ရောက်မင်းဆန်သွားတဲ့အခါကျတော့အခုတော့ခရီးရှင်နဲ့ပါသွားတယ်သုံးခေါက်သွားနောက်ဆုံးခေါက်ကြပါတတိပဌာနာတုတ်ဟောတာဘယ်မှာလဲအဲ့ဒီကြိုင်
พระญาณရှင်ကညံထက်တဲ့ပုဂ္ဂိုလ်တွေခေါ်ခဲ့တာညံထက်တဲ့ပုဂ္ဂိုလ်တွေခေါ်ခဲ့တော့အဲ့ဒီပုဂ္ဂိုလ်တွေကနောက်နောက်သားညံနုတဲ့ပုဂ္ဂိုလ်တွေတတိမထင်ထင်အောင်ဘယ်လိုလုပ်ရမလဲရေတွဲရမယ်ဖြတ်တဲ့ဝင်တဲ့ရှေးဥစွာတိဆုံးတိလို့စိတ်ထဲအောင်မရဘူးဒုတိယဖြတ်တဲ့ဝင်တဲ့ကုနှစ်တတိယဖြတ်တဲ့ဝင်တဲ့ကုသုံးစတုတ္ထဖြတ်တဲ့ဝင်တဲ့ကုလေးပစ္စဝဖြ
Mammy so in the gunning coon. Mammy so the gunning shit. Kono shit do yaw de kajaro, so we so up to that day. Na coon bibi lala shit bibi lala. When I got Louis and Yambi on a no, but they are too much with the Akaiwa, which I know Anabana and Taiwa. Anabana and Taino, Palido, Janga, and Yina Taiwa. Okella, Mammy on. Hello. Aye, it was Mapamu solution. Connectionless, Kumbidala, she be the last in it. Same of your body. She do how to draw gondo. Lie you will not like you there. She do how to draw gondo, Matila, Pauye. Now let to draw gondo, Paua Mesu, Tatala Legion, Pandwali, Bane. Sada, and do ye, Tale. Sata, and nothing move. Ogala. ติกาเนี่ยชื่อที่มามีสอติกาเนี่ยโกที่ติกาเนี่ยตะเสร็จที่สะอาทุกข์ก็แล้วล้นตัวละเด้ติกาเนี่ยตะเสร็จเด้ลุงยินสึกแจ่นลุนเน่เด้งาดูเอายอช่อเยด้วยยินละเยด้วยเน่ลุสึกแจ่นลุนเน่เปียวๆบ้าๆเพียงละสึกแจ่นลุนเน่ม้าอูเยด้วยบาลีเด้ถ้าเยด้วยชิ้นตะเมียวอะเยด้วยยินแจ่นลาบีบ่เปียเบคาอาทุกข์อาทุกข์ดีกะมะทั่ง ดีอายุดีเยตั่วชินมันเลยพี่ส่วนเองอลุอยอกแล้วเปียงน่ะเด้มิมิสึกก็เลยเปียงอยู่อ่ะไม่เยตั่วดอกมันหน้าเยอยู่ได้ปกปู่เนี่ยสึกก็ตะโกลงเว้มาเมียเว้หน้าดีจ้าเลยเว้โอเคล่ะเอ้อถั่วแต่วนแต่ผั่วฉีนี่แหละขอถั่วแต่วนแต่เว้ทิ้งผั่วฉีนตัดดุริยะอสินแต่ตัดดุริยะอสินน่ะ ทวดได้วนตะกะเลนาดีเปียมาลาลาถี่ดาเลยเว้ตะดิอ่ะอ้าวขึ้นนี่เหรอถี่ดาเลยเว้ต้องเส้นแต่มามันเส้นจ้ะแล้วซู้ใส่ชื่อถี่ดาถี่ดาโหถี่ดาโหอายุมันทาเบ้นน่ะล่ะเตียทวดได้เว้วนตะเบ้โหซู้ใส่ใส่กะตะชาอายุมันซู้ใส่ดิอายุมันซู้ใส่เลิศดิเลิศมาทวดได้วนตะกะมันเหงิ้งสู้เหงิ้งเหงิ้งมันโหชีกะชีกะเด้ ถ้าเดินวันนั้นไม่ใช่เราบอกว่าเชื่อผู้ที่เชื่อผู้ได้มางามมาบ่ายผู้ใช่ไหมเนี่ยตีได้ลุงไม่ใช่ผู้ไม่วางมาตันดีดีได้ตามาไม่ใช่ผู้ไม่เนี่ยเลยจ้าลูกเอาอย่างเดียวมาเตี้ยผู้เลยก็ว่าไม่ใช่ผู้ยืนนี่เนี่ยบอกว่าไม่ใช่ผู้สลบท่าสังเวชานะบอกว่าไม่ใช่ผู้ยืนรอดมาบ่าวเวชานะบอกว่าไม่ใช่ผู้สาดิเพียงดีบอกว่าเรื่องมางามมาบ่ายเราถ้าเดินวันนั้นก็ใช่บ้าจังมาเทียนเลยสออดีตเนี่ยตีอย่างนู้นนี่ลูกเข้
Menega ari esensi bido api, no? Eri eti, terdah wanda masih dah buat yang lagu nyai nebo. Nibangga nyai ne sura, nyai ne sura diri jan nari miar. Era tamatha, eri tamatha ha, bari nyai luale sura. Niwarna cakpa sirane, wisa niwna ro nyai mu, jangan ngapa nyai mu. จะนั่งงานยังไงจะนั่งงานยังไงตลอดตลอดกาลีบ่เบี้ยวไปเนาะเดี๋ยวถ่ายยังไม่รู้โอเคละที่อุรุเวลาจบอ่ะชินจะท้องเจ็บตีบ้างจะท้องพยายามมุ่งเงินเนี่ยตัวกูตัวนั้นเราอย่าหันดับเช่นนี้ดูกิเลสดาสระงูเอ็ดเล็บเนี่ยตัวนั้นไม่ใช่หรอกนั่นเราอย่าเสียไปไม่มีอย่างเบี้ยวไป Saya sih kalau ni, mikir aku kan ni, bila tu, tu suri, pian cuaca lah dengan kajalah.
Uruwela, a Jizong Shede, a Bayu. Not another Diku and Biba, Sipa. Nagazo Shida meeting of a Bay like that. Tanyalo, we hung down there. When I owned the dog, Yabay on the town soon as I was a honey jar. Bab you for that. Shinny Gomara, ya, Piaja, Rabi, Naga Kumo. We bag at Azagabi Sondo, a new bad door. We bag at Azagabi Sondo, Yami, Tatagadom, Yaswapia, a new bad door, a Saint Joshi, Labi. But Sagama song and Pia, Yonzo de Caradella. Because I read the Babi Horace. Ha, Shinny Gomara de Goji Dabe. Dabino Nadu Royana Machibi. Pia Mapuinga, Pia Mahoni, Pia de Amanai, Ubatana Machibi Buno. Payata Sudu Subema, Wilderna, Topo Horano. But the Yadiriha, Paya Aswane, Drogo Dro Yana Tini Letro, the Mataya Aswane, Pedam Tale, the Anabana for the Wind Atto. Okay. Sinigoma, the Guru Jira, Naduru Yana, Machibu, Luviora. Dikama Guru Diabo, Bessin Jimani, Male. Yazagana, your Muru Mata, Sayan Tawian, and Piasin Gutom Yanga, Pisaliba Diabiarane, Dikajaraba. Ooh, Naru, Yahan, say all me. Naru, Yahan, do the Bala, Yaswapia, Yan, do good, we don't wapia. Hey, big blue collar, eh? The Kara Yanaki, Yanikiwa. No? Diraba, Naru, Yahan, sip to be. Piasin Guromia, Bimetara, me, and Piaki Lucy, Shuza, Bushi, Juagabalo. တော့မှန်ထားတာရှိတာကိုဘုရားလည်းကြွမယ်လို့ခန္ဓာကိုယ်အဲ့ဒီယဟန္တာတစ်ထောင်ချမ်းရပြီးတော့ရဇယုစွမ်းဝင်တာလေဟုတ်ကဲ့လားအဲ့တော့တမထရဲ့စွမ်းအားနဲ့ကိလေသာတွေငြိမ့်ပြီးတော့မရှိတော့ဘူးငါတို့ကိုယ်တို့ငါတို့ယဟန္တာပဲလို့အထင်ရောက်နေတာအခုဘုန်းကြီးပြောကြတာစူးဆိုက်ဆိုက်ထွက်တဲ့ဝင်တဲ့ကိုစူးဆိုက်ရှုနေတဲ့အခါမှာထွက်တဲ့ဝင်တဲ့ကိုမရှိတော့ဘူးခင်ဗျာအဲ့ဒီအစင်းက
ဟုတ်ကဲ့လားဝိပဿနာတက်တော့မှအဝိဇ္ဇာမငြိမ့်သေးတဲ့အတွက်ဟုတ်ကဲ့လားဒါပြန်တမထအာနာပါနတမထနဲ့ဥပါဒနာတက်တဲ့နည်းသွားတော့မယ်နော်ဟုတ်ကဲ့လားဒါလေးပြောပြကြရအောင်ပြောချင်တာအာနာပါနကမ္မထနဲ့ဥပါဒနာတက်တဲ့နည်းနော်ပုံသေးကားကြတတလုံးမမိအောင်ပြောပြခဲ့မှာဟုတ်ကဲ့လားတကယ်ရှိတဲ့တရားလေးမျိုးပဲရှိတယ် ไล่สู่เสสิริเตยโยนิพพานเป็นမျိုးเลยไอ้4မျိုးเนี่ยก็รู้จินน่ะบาเลยนิพพานก็รู้จินดิสิทธิ์สิทธิ์เตยยุคโกญาณเย็นแท้ๆเจเจญญะๆอนิจจทุกข์อนัตตะท่องๆเจียงชุมานิพพานยกได้นะสิทธิ์ก็บลูสิทธิ์ก็บลูลงกองนี้ดิบ่สิทธิ์อิญชิเสโกสิทธิ์งาเสนี่ยกไม่เสร็จสิโอเคล่ะ အောင်တပတ်တိကကိုရှောက်ပါတပတ်ကရိသိမ့်ပြန်လည်းအရှင်မြတ်တရားပါမြားကြီးဟောပါတဏှာကြီးပွဲဟောပါဆယ်မိနစ်လောက်တော့တပည့်တို့စိတ်ဖြစ်တိုင်းဇက်လိုက်ဖြစ်တဲ့စသိသိကခုနကဘုရားပြပါဗျာခုနကဆိုခုနကလုံးမရလည်းပဲနှလုံးသုံးလုံးရတယ်ဆိုမနေဘူးဟုတ်ကဲ့လားမကောင်းမှုကိုရှောင်ကြည့်မယ်မကောင်းမှုဘယ်နှမှမသိဘူးဘလို့ရှောင်လဲဒါကုသိုလ်စသိသိ16လုံးရှိတယ်နောက်တပတ်တိကြတော့ ဆယ်လေးလုံးအမင်းရှိတော်မူပါဗျာစမ်းနာမဟုတ်ဘူးနော်သင်ပေးပါဗျာဆယ်လုံးတော့ရမယ်ဆိုရင်နောက်တစ်ပတ်ကြာတော့ဆယ်လေးလုံးအဲ့ဒါလေးတွေသိမှဒီစိတ်စေတသိက်ယုတ်ကိုရှုရမှာနော်စိတ်စေတသိက်ယုတ်ကိုရှုမှာနိဗ္ဗာန်ရောက်မှာနော်ဒါဖြင့်အာနာပါနကမ္မထာမှာသမထကထွက်သက်ဝင်သက်မရှိတော့ဘူးထင်လို့ငြိမ့်နေပြီနော်အဲ့ဒီအငြိမ့်ကိုပဲ ဒီလောက်တိမ်မွေးတဲ့ထက်သက်ဝင်သက်ကိုပဲအတိနဲ့တတိယပြန်ထင်လာပြီဆိုတော့တတိအာကောင်းမလာဘူးလားအတိအာတော့ထက်မလာဘူးလားဒီခါမှာတည်ကြည်မှုဆိုတမာတိအာရောရင့်ကျက်မလာဘူးလားဟုတ်ကဲ့လားစိတ်ကလည်းစင်ကြဲလို့နိဝရဏဆိုပါလဲဆိုပါဠိလိုအာကုသို့တရားကုသို့တရားတို့မဖြစ်အောင်နှောက်ရှက်တတ်တဲ့သဘောတွေကိုနိဝရဏခေါ်တယ်ဒီခါမှာနိဝရဏတရားငါးပါးစင်တော့စိတ်ကစင်ကြဲနေ ဥပမာပါတဲ့လို့ရေကံကိုငုတ်ကြည့်လိုက်လို့ရှိရင်အနယ်ထပြီးလှိုင်းထလို့ရှိရင်အောက်ထဲမှာရှိတာကိုမြင်ရမလားလှိုင်းလဲထနေတယ်အနယ်လဲပဲနောက်နေတယ်ဆိုမြင်ရမလားလှိုင်းလဲမထဘူးအနယ်ကလည်းပဲ
ไม่ใช่ผู้สวยยิ่งจี้ลงหมดล่ะโอเคล่ะไล่ท่าอะไรสักสิกาเลิกขัดเดี๋ยวเสียสิกาไม่ยิงหนาลิโอเคล่ะอันนี้ท่าอะไรสักกูนั่นมีวันนั้นไปยารีนั่งเชียนนี่หนาลิโอเคล่ะมีวันนั้นไปยารีนั่งเชียนที่เขามาสิกจี้เรียล่ะโอเคล่ะนั่งเชียนเด็ดเด็ดยารีพี่บอลในลูกชี้สิกาไม่จี้หรอกอู้อู้ประมาณช่วยเงี้ยจี้งานลูกชี้เลยโอเคล่ะ แค่แค่มาอยู่งวยเข้ากันละบางจีดาบุษงาบายุมาพิจารณาเห็นหมดเลยช่วยอันนี้จีงามอยู่สิเลยแค่แค่มาอยู่งวยบางจีที่งามอยู่สิเลยดีช่วยหาอายุนั้นมันชั่วปุ๊บแล้วเวลานั้นเราได้ข้าจะรอรู้ว่ากูพี่ละมาพิจารณาเจ้าตัวตัวมันสิเลยเข้ากันละสัตว์เดบอ ทั่วดูไหมยาก็ตัวก็อาศัยสิเดนเราเชื่อดัดเดียร์สิ่งมาวิ่งในลูกชิ้นสิ่งก็จีดีเลยล่ะไม่จีกูดีอันนี้เจ้างามอยู่มาเบี้ยวเนี่ยช่วยมาอันนี้เจ้าเดียวชี้ในลูกชิ้นดีช่วยหาอายุทั่วๆมาล่ะเข้ากันล่ะทั่วดูไหมสิ่งมาน้อยอยู่ระดับยาเรื่องวิ่งในลูกชิ้นสิ่งก็จีโอมาล่ะไม่จีกูเนาะอากูทั่วไปวันนี้หามไม่ใช่เราเทียนอะไรกูไหม ตบีอาบยาเทลาร์เลยตบีอาเลเทลาร์เลยเสียจีโลเข้ากันละมีวันนั้นเช้ามีวิชีเลยเนี่ยงานมีวิสิงเกนี่ละกูที่เราสิ่งนั้นเราจีเลยเนี่ยข้าจะมาสิ่งนี้จีเลยเด็กอะต้องได้จีเลยเด็กอะมาเดียวมีในเนี่ยมั่วละมาทว่าสุระฮัลโหลสู้ว่าเดียวมั่วละทว่าพี่นี่เลยข้ามาอามาไม่งูส่งแค่ลุยยาละไม่ยาวโอเคละจีนี่เลยข้าจะส่งแค่ลุยยาเลย เราสิกาลงจีดวารีสระที่เข้ามาสิ่งนี้ยังไม่ยากเวลาใดข้าจะรอทวดได้เวนได้กูตีตีนี่ละงาตีละละสิกาตีละละอ๋อใส่สุระทาเวโอเคละที่อนาคตกรรมฐานในอุปัตตนาจะสาบอยู่ละบีเนาะเชี่ยงเวลาบีทวดได้เวนได้เวทวดได้เวนได้เวสาสุระก้าเขาชอบตีละอะไรท่าทวดได้เวนได้เวลูกเอาตีละละงาได้ตีละละสิกาตีละละอ๋อ สิ่งอะไรสิ่งงาหูหรือล่ะอ๋องาก็สิ่งหูหรือล่ะสิ่งอะไรโอเคล่ะเอร่าขันดาเว่ว่าขันอะไรขันงาบาลมาสิ่งมันยังวิญญาณขันดาว่าขันอะไรวิญญาณขันดาขันอะไรก็ชัวร์ไม่ใช่ไอ้ขันอะไรชัวร์มาโอเคล่ะอ๋อตบีอะตบีสระทวดได้เวนได้กูมาเบียดเทียนเอาในลงด้วยนี่ละกู ตบีขอเลยทวดได้เวนได้กูมาเบียดในลงด้วยนี่ละตบีตบีอาศรัยเบ้เข้ากันละเบ้กูโดนลงโลกกูโดนลงใจลงใจมาบ่ายมาบีเรศรัยได้กับสักกูลงชีพที่ศรัยได้สักกูลงนั่นจะลงมาอยู่ลงมาอยู่กูพูดอย่างเดิมไปนี่นะแต่การมาเรียบดีอยู่เลยพวกนี้เราเดียร์ไทยนอเป้เข้ากันละดากูโดนเลยไปผมละโอ้เดียร์ไทยเนี่ยเบียดดากีเบียดเดียร์เบียดอะไรกูโดนไปอเมียเบียวมันเลย แต่ถ้าตัดที่สาชิดอสุดได้สักโกลงมาพิเภกเนี่ยกูต้องไปรู้มียาวเฮ้กูต้องมาไปรู้มียาวสักโกลงเอาอะไรมาโยสักโกลงอะไรมาบูดาวินดีสุดได้สักโกลงเราไปยองตียาเลยเฮ้โอเคละแล้วพี่ท่านอาดีเนี่ยมาตัดที่พี่ท่านเองตัดที่สุดาพยาตยาตังกากูต้องเกิดสักกูเอาไม่รักกูตัดที่ขอเลยโอเคละพยาตยาตังกากูต้องเกิดสักกู เอาไม่ในลงด้วยนะกูตัดดีขอเลยแต่ทวดได้เว้นแต่สระเตียมเอาละอาเดียเลยยกเดียมเอาละโอเคละที่เตียมมันเบียดในลงด้วยนี่ละงานกันในลงด้วยนั่นละตัดดีอันในลงด้วยนั่นละที่ตัดดีหาสิ่งเด็กสระเวสสบายเลยสิ่งเนี่ยดูเพี้ยดูเพี้ยเตียโอเคละที่เราใช้กับพี่ลายตัดดีอะไรบ้างไม่ใช่แค่ทวดได้เว้นแต่ไปลงที่ไรท่านเนี่ย ตีอะไรบ้าล่ะตีเสียดวารานะตีเลยเบียบล่ะเสียนะเสด็จไปเนี่ยตูเพี้ยล่ะเสียก็ตีได้แบบบัดดิชีเลยเสียเกี่ยตีเดียวกูมาเทนไฮมูทวดได้ไปเว้นได้ไปลงมาเบียดในลงด้วยมาเสียก็ตีดีไรกับกูทำให้ตัวนั้นกูว่าจะใช่เนี่ยมาทำใจเนี่ยเพี้ยเดียวเข้ากันล่ะจะใช่เนี่ยมาทำใจเนี่ยเพี้ยเดียวเสียนี้จีไรยิ่งตีรากาเสกทวดได้เว้นได้กูมาเบียดในลงด้วยนะก็เสียดเด็ก ถ้าเป็นยกกาเฟียเลยถ้าได้เว้นได้ก็ยก
ตัวจ่าพี่เนาะอย่างเดียวแม้เชี่ยกันเชี่ยกันเลี้ยงกูเลยมูยังอ่ะเสสิบเบย์ยกนี่ป่ะบัดนี้มูเลยเอ้ยเลี้ยงมูเลยมาลูจินาบาลเลยเอ้ยในบางคนลูจินยังสี่เสสิบเบย์ยกกูชูมาในบางยองไหนโอเคละเสสิบเบย์กูมีชูบ้านในบางยองมาละไม่ยองไหนมูดาดการมาหน้ามันเลยดาการมามาบีไม่ชิวพูดดูมาบีชิว เดี๋ยวอาทิตย์เดียวอาทิตย์เดียวอาตาบ้านาเนี่ยกูบ้านาเดียวเดียวโอเคละที่ร่างกายนั่งมาที่ร่างกายยกสุขภาพเนี่ยมาบีบูโอเคละแต่นัดวันแล้วว่าเราหนาลูกเบี้ยวละแต่แกยังเนี่ยตัวพิสูจน์ได้ขาดจ้ะเนาะสิกาเป็ดยาเลยสิ่งไม่กาเป็ดยาเลยยกาเป็ดยาเลยลูกเส้นยิ่งจีไรยิ่งทั้งแต่วันนั้นกูตีนี่ละงาก้าตีนี่ละสิกาตีนี่ละ ทั้งแต่วันนั้นกูมาพยานนั่งดูนี่ละงานนั่งดูนี่ละตัดดีอันนั่งดูนั่นละตีร่างกายเสยตัดดีก้าเสด็จไปทั้งแต่วันนั้นกูยกที่เสยเสด็จไปยกกูเป็นชาติดีรักกูถ้าเสยไปถ้าเสยไปยกไปลูกเป็นชาติดีรักกูปริญญาโคเรงูที่อาสังการที่อาสังการสุดาเลยพวกนี้สินใจจีเลยเฮียสั่งอะไรเดลเอ็มดีอันนี้นั่นเสียมาดีเลย นี่นั่นสันนิบาลเอาไว้เชื่อเชื่อว่าที่อาสังการมีชีวูโอเคละปีนี้อาชีพดูรักกันตัวกูว่าสาลัยบาลีไหมแค่มาท่าวิบัตินาอาทุกเดือนมาสิปริญญาสักครั้งกูสายเอาไหมโอเคละวิบัตินาอาทุกเดือนบุกดีปริญญาสักครั้งกูสายเอาไหมเนี่ยที่เราจ้างงานสูงปริญญาสาบาลเลยลูกสุดหอดาเสกเบดาเสกเบดาโยเบลูกบูมิชิลูมิชิที่รีจ่ายดีรักกู ปริญญาโคเรโอเคละแล้วปริญญาต้องมีอุชิรากูนับปัตย์ญาติปริญญาญาติปริญญาสุราทัศเสกเบทัศเรยเบทายกเบจำเป็นไหมเนาะทั้งแต่วันนั้นกูดีนี่ละงานที่ละสิกาที่ละทั้งแต่วันนั้นกูมาพยานลงดูนี่ละงานลงดูนั่นละตัดยานลงดูนั่นละโยกะทั้งแต่วันเดทัศเสกเบทัศเรยเบทายกเบลุดีละ นำปฏิปริญญาญาติปริญญาอันนี้สาดุขะอันนั้นดาสุระโอเคละลูกมีวันหมอบูพวกกูตัดดูว่าขอรับหมอบูพี่เป็นสิ่งยังจีดิสัยเตสระใดเดียวดีฮะมิมีอาชูชูมาชูชูตัวมีอะไรเดียร์ละมีอะไรเดียร์ละไม่สาระอันนี้สาโอเคละทุกคนรับดูค่ะอันดาละนั่นดาละมิมีเนี่ยมาเทียนเทียนเทียนเนี่ย ทุกสภาวะกูก็ในสัตว์ทุกข์นั้นตัดยาเลยอ๋อกูได้ชูเนี่ยการที่เราหน้าปริญญาขอเลยเข้าใจละทุกอย่างปริญญาอาม่างูอาม่างได้ชูเนี่ยตัวอะไรไอ้ในสัตว์ทุกข์นั่นได้สุดแต่ยาหาไอ้ที่มันงาดรัวยาวจะไม่มาบายละแต่ยาเลยอาณาบ้านาจะโดทั้งแต่วันนั้นกูดีนี่ละก็สิทั้งแต่วันนั้นกูมาพยานนั่งดูนี่ละก็ ปฏิเสธได้ทั้งแต่วันนั้นก็ยกไอ้ที่เสธได้ยกกูไปคันดาขอเลยโอเคละอันนี้สาธุกะนัดดาลุมีเอาชูอะไรลูกขอร้องไปไอ้ที่มันงาดูว่ายกจะไม่มาบาดีเอล่ะชูแต่เด็กพวกกูแต่เด็กว่าจะต้องดูชีดีเอล่ะชูกันเดียร์เดี๋ยวมาเด็กพวกกูแต่เด็กว่าบาดีเอล่ะงาบาดีเอล่ะงาอุตส่าห์ชีดีเอล่ะงากูงาโมกูขอหนามโมกูหนอพี่อาชีพงาอุตส่าห์งาอุตส่าห์โมกูขอหนามโมกูหนอเป็นเดียวงาโมกูขอเนี่ยแหละ สิ่งใดสิ่งใดเดียวดีมันมีอะงามหูงามสามองค์ปานาหูเลยนิสสัตว์ดูข้าหน้าตาเขาเดียมีเอาชูโอเคละนิสสัตว์ดูข้าหน้าตาชูมีนักขาจารอมีอะไรสักนิสสัตว์เป็นมันดูเอาละทุกข์สักชั้นมาเป็นมันดูเอาละดูข้าเอาชูมีนอนนี่อาตานาตาเอาชูมีนอาตาเป็นมันดูเอาละถ้าบ้านาเปรียญญา ที่ยังต้องเจ้ากูยาดาบเรียญญาที่รนาบเรียญญาบานาบเรียญญามาลูกว่าเราดูเลยถ้าใส่ไปถ้าสลบไปถ้ายกไปลูกปัญญาชัวใส่สลบไปกูชูมีนไรท่านเนี่ยถ้านี่จะดูการนั่นจะดีอะไรหรือนักไหนต้องมาเตียนไอ้นี่จะดูการนั่นดาลุยันเนี่ยมาเตียนเอาชูไรท่าวุบัตนาโคเรโอเคละถ้าเช่นนี้เสียงพี่อารมณ์ยาลุนเอาชูตัวพี่ดูรูปยามพี่ไหม อาณาบ้านาแกมาทางอู่ฮัทโธลุสิกาเลตีเนี่ยลุตีอะไรอาเก้าอะไรขนาดนั้นสิ่งยิ่งยามบอกอะไรโอ้ตีดีนี่ละสิทั้งแต่วันเดิมมาพยานลงเนี่ยตีสิ่งใดทั้งแต่วันเดิมก็ยก
ဒီစိတ်ဆက်တဲ့ရုပ်တွေဟာအနိစ္စဒုက္ခအနတ္တတရားတွေပါလားလို့မြတ်တောင်တခါကမြရှုမြင်လိုက်ရင်ဒါနတိလသမထတဲ့ဘူပိအကျိုးများတယ်ရှုစေသည်အရာထောင်တဲ့ကုသိုလ်တွေဘူအကျိုးများတယ်ဘယ်မှာဟောလဲသမီးချောင်းစီမောင်းပြီးပြီဆိုတဲ့ဝိလာမတုတ်ပါဟောတယ်ငုံတို့ပါဠိတော်နဝကနိဗ္ဗာန်စာပင်တရားကိုယ်ဆက်ကိုညာပင်မနာတုတ်အစုပ်လည်းကောင်းမှာစုံတယ်အဲ့ဒီမှာဟောတယ်ဟုတ်ကဲ့လားအဲ့တော့
Nisa dia, doka dia, nada dia ada mah. Ngadu dua jauh jauh macam apa ya lah. Sejuk sejuk dia jauh dia tu. Nisa doka nada lu, mian dah ada kagam yang sumi lain. Dana dia, ila dia, tempat dia, ubi jauh mian le. Di lu sura niya, mian dah ada kagam yang pilih lain. Suizri jatuh dari kudur le, ubi jauh mian le. Di air yang hari ubat na tiada dalih yang tuh kah kah dayman lumiau ni tiada sih deh. Kalau dia cakap lagi dia kajar. Anak panah mah ubat na tu teteh ni tibi no. Dia tu jauh lebih jauh. Kadang-kadang orang tu di ni dah kah se. Kadang-kadang orang tu macam yang lama ni dah kah tadi sedai. Kadang-kadang orang tu yau dasai dasai yau. Kadang-kadang orang tu macam susah ni ni. Dasai buat dasai buat dahyau buat. Oh, di diari ya, memiara diari bala, memiara diari bala. Bazaga surah mau. Di diari ya, sense doka diari bae. Aiy doka ni mah, kusinya sisinya bae lah. Bapau. Okey lah, luar dia kusinya ni, sisinya ni. Niat saya aku mau, wala aku mau zada mau. Okey lah. Dah kusinya sisinya lah, buat doka luar dia. Kusinya sisinya doka mau bulu, ya, kau nak mau no? Kau ibu jawab mau no? Kusinya sisinya lo. Lumiu mui bahasa mui, mesti ulah. Kalau yau kuyau mesti ulah. Di adi mui ni dah, ni bang yau mui sokong yau gupa bo. Okey lah. Doka surat, sedi pip orang, doka. Tadi sedi de pip orang, doka. Pada guna de pip orang, doka. Aje mui mula pip de so, yedo lo yau. Eri pip de yari masih. Eri pip de yari, era doka. Aye doka ni mah kusinya bae lah. Sesiapa bayar lah, kata, kosai sesiapa napa ahli masih benar, cahyaan ada atau lu yara, ubah benar dia lu piasan lu hor, no, nado, piasa kali ni kuku bima bobiya, aku dia cahyaan, no, minyak sesi time macam ni, no, minyak sesi time lalu sih, le le naik ni, macam siapa tu ame, le naik kau yang piasa kuku bibi bob, no. Sekarang ini nabi ni, bila ubah na dia atuh ni riba, dimpeli ubah, okey lah. Karena ikhwan nabi mabo, sama, no? Dulu kalau dia time ni atuh empieng lu yulai karena dia ni, kuno nolong tung malong song tung kita pido alu, tila long jom doa bi. Sekarang apa untuk orang yang tanda mah tidak tahu itu apa? Karena aku nyenyeng ni nila je aduh, entry longjong tu alu, entry yang tahu nak tidak longjong tu. Kamu tahu sesiu biro sega nyut ni le aduh, seikhuru I koyau diau miao do. Kamu tahu dia surat, anak anak kamu tahu sega nyut lagi do. Tamadi surat, okelah, ayam tu kuyu le tamadi pi dua bi. Tapi yang tidak dekha, tamari dekha, namu ya tuan. Pinya dekha dedok me. Pinya dekha dedek hanya lah. Sheu jodoh cuta wenda di. Sei kat tega, dilu awam juga. Turi ya cuta wenda di, ne. Tadi ya cuta wenda di, do. Selalu ya cuta wenda di, le. Kisma cuta wenda di, nga. Tapi asyik time me, tika ni terseh dekhu, terseh ti jenye. Atau jamai. Hidup aje, yang je lari kajara, aje muda dua berne, mimi ya nadi biari mana, pada unda, puas ini le. Nalu kajara, puas ini ane ne awam dia ni le, pada unda lala ti le. Nalu kajara, tercahu susah say, masih buat nadi, pada unda ni lala ti le, awa susah say sih le, lije. Ini senjata juga, segala senjata lah.
tadi adalah tadi agak nara. Saya senjai lara kajaran tadi dia agak nara kajaran. Dah saya ber, dah sudah saya ber, dah yau ber lo, ayam biul le, nalo guna sah ayam biul le, ayam biul. Saya sudah yau ko mimi dah nama timi selama, asyik kan dia ada mah. Ugu dah dewa mah bahaya ne, saya de, sudah saya de, yau de, pih borang, dah asyik kan dia. ဖြစ်ပေါ်တိုင်းဖြစ်ပေါ်တိုင်းဖြစ်နာတဲ့တရားတွေကအနိစ္စဒုက္ခအနတ္တတရားတွေပဲလို့ညာမထင်အောင်နှလုံးသွင်းတော်တာကိုဝိပဿနာရှုတယ်။ခင်စပြီနော်။